చాలాసార్లు దేవుడు మన ప్రార్థనలకు అడిగినవన్నిటికీ ఆయన జవాబు ఇవ్వడు. ఎందుకు తెలుసా? మన మేలు కొరకే. హల్లెలూయా. అయ్యా, నా ప్రార్థనలు అన్నిటికీ నువ్వు జవాబు ఇవ్వలేనందుకు థ్యాంక్స్ అని ఎప్పుడైనా చెప్పారా? చెప్పలేదు. ఇచ్చిన వాటికే థ్యాంక్స్ చెప్పం, ఇవ్వని వాటికి థ్యాంక్స్ ఎప్పుడైనా చెప్తామా? ఇచ్చిన వాటికే థ్యాంక్స్ చెప్పం కదా, ఇచ్చిన వాటికి కృతజ్ఞత చెప్పం చాలాసార్లు. కానీ నేను అడిగింది నాకు ఇవ్వనందుకు నీకు థ్యాంక్స్ అని ఎప్పుడైనా చెప్పారా? చెప్పాలండి. ఎందుకు చెప్పాలా తెలుసా? నువ్వు అడిగింది నీకు ఇచ్చుంటే నువ్వు చాలా తక్కువ స్థితిలో ఉండేదానివేమో. దేవుడు నీకు బెస్ట్ ఇవ్వాలని నువ్వు అడిగింది నీకు చాలా సార్లు ఇవ్వలేదు. హల్లెలూయా. దేవునికి ఎప్పుడైనా థ్యాంక్స్ చెప్పావా? అడిగింది ఇవ్వనందుకు మూతి ముడుచుకుంటాం చాలా సార్లు కదండి. అడిగినవి ఇవ్వనందుకు అలుగుతాం, అడిగినవి ఇవ్వనందుకు వాళ్ళకిచ్చావు వీళ్ళకిచ్చావు నాకెందుకు ఇవ్వలేదు ప్రభా అని అంటాం కదా. ఇంకోటి ఏంటంటే, అవన్నిటికీ ఎస్ చెప్పావయ్యా, దీనికి